1월 온수매트 사용 후기 따뜻함의 차원이 다르다. 온수매트 리뷰. 이걸 나만 모르고 있었네. 1월 숲속에 온수매트가 그렇게 좋다길래 바로 가져와 봤음. 가로 길이가 100cm라 혼자서 쓰기 딱이고 소비 전력도 240W로 절약형임. 온수 순환 방식이 자연순환식이라 전기세 걱정 뚝! 과열 방지 기능에 타이머 기능까지 있어서 안전하고 편리해. 잠자리에 들 때 따뜻하게 맞춰놓으면 아침까지 포근함 유지 가능. 이제 겨울에도 따뜻하게 잘 수 있어서 마음에 드니깐 별 5개.